บวชใหม่ๆ อยู่วัดบ้าน บ่ทันได้เข้ามาปฏิบัตินำครูนำอาจารย์ ตีระฆัง ห่มผ้าบ่ทันลงจากหอแจกเลย ไม่ออก เตรียมจังหันมาสิมาถวายผ้า เขามาตั้งไว้เนาะ เป็นโตไผเป็นโตมันเนาะ บิณฑบาตในหมู่บ้านมันก็บ่ได้ไกลหยัง กลับมาก็ 6 โมงเปื่อนๆ มาฮอดก็ให้เณรถวายเป็นโต เปิดฉันโลดเด้ เพิ่นพาฉันโลดเลย หมู่เฮาก็สิสงสัยว่าเพิ่นคือกินได้มันแต่เช้า มันอยู่นำเฮาฝึกนะ อยากโลดเด้อ ครับ แจ้งมา บิณฑบาตก็มาอยาก หิวท้องฮ้องจอกแจกจอกแจกโลดเด้อ เฮามันเคยกินข้าว 8 โมง 8 โมงกว่าเนี่ย บางครั้งถึงเวลามัน 7 โมง 50 มันยังปกติอยู่ธาตุขันธ์ 8 โมงปั๊บ โอ้ย มันมีอาการผิดปกติ น้ำลายที่หลายๆ โลดนะ ท้องที่ปั่นป่วนโลดนะ ฝึกจั่งใดได้จั่งซั้นเด้ ธาตุขันธ์เฮา ฝึกให้ขับถ่ายปลดหนัก ช่วงเช้ามันก็ได้เวลาปั๊บโลดนะ บ่ต่างจากปลา มันเคยให้อาหารมายามใด ถึงเวลามันปั๊บโลด มาจ่อซ้อมโลด ได้เวลามันมา ธาตุขันธ์เฮานี่มันก็มีสัญญาจำของมันคือกัน ได้เวลาปั๊บ 8 โมงนี่สิมีอาการด่าว่าโลด บวชใหม่ๆ มาอยู่นำครูบาอาจารย์ กูสิเป็นเจ้าอาวาสเบิ่งเด้ว่า นั่งหัวแถวนี่ รับของเข้าบาตรแล้ว ยะถา ฉันโลดนะ ตั้งใจ ครูบาอาจารย์ก็ปฏิสัมพันธ์ต้อนรับญาติโยม ตัวมันนั่ง คิด กิเลสมันพาคิดไปนะ อยู่ไปอยู่มาบวชบ่สึกขึ้นเลย ยับขึ้นมาเรื่อย ยับขึ้นมาเรื่อย ก็เลยมาตั้งวัดเป็นเจ้าอาวาส คิดเห็นความคิดแต่ก่อนหน้านั้น มันละบ่แม่นคือความคิดว่าสิให้พรฉันโลด มันละบ่แม่น เห็นบ่ เขามีนิทานเว้า หลวงพ่อเพิ่นอยู่ผู้เดียวเพิ่น นี่ละ ยามเกี่ยวข้าวแล้ว แน่บ่แล้วแน่นี่ละ เขาก็ต้มปลาค่อใหญ่เนาะ ยามนั้นเนาะ น้ำต้มมันเงียบๆ นั่นนะ เปิดออกหอมผักกะแยงห้วยโลดนะ ผู้เฒ่ามันจะซดฮ้อนๆ กรรมฐานภาวนาไป ปัญญาหลายคือหยังตั๊ว จะซดฮ้อนๆ ก็เอาแต่ต้มปลาอันเดียวละ แต่ในบาตร ได้ข้าวมาก็ ปั้นข้าวเหนียวส่ำหัวหมานี่ ปั้นแจนๆ ติดข้างบาตรไว้ว่าซั่นล่ะ บ่อยากให้มันลงไปแช่กับน้ำต้มนะ น้ำต้มปลานะ แนวอื่นก็ส่งกลับ เขาถวายก็ส่งกลับ ส่งกลับ ผู้เฒ่าตั้งใจว่าอยากซดน้ำฮ้อนๆ จักหน่อย รับเรียบร้อยแล้ว เอาผ้าปกปากบาตรไว้ เพิ่นถามผู้นั้นผู้นี้ เพิ่นลืมต้มปลาในบาตรตั๊ว ข้าวเกี่ยวแล้วล่ะบ่ มันจะได้หลายบ่ ถามไปถามมา ยินเสียงจุ๋มโลด ข้าวในบาตรมันเหือกอายฮ้อน มันเงยลงน้ำแกงหั่นนะ จ๋อมโลด ยะถา วาริวหา ปูรา ปริปูเรนติ แล้วว่า เราย้านข้าวมันอืดในน้ำต้มปลาก่อน ผู้เฒ่าคิดได้นั่นนะ นิทานนั่นนะ มื้อนี้ก็มีหมู่คณะ อาจารย์ประสงค์เพิ่นเต้าหมู่ทั้งสาขาของหลวงพ่อใหญ่ หลวงพ่อบรรจงพุ้นน่ะ ฉันข้าวแล้ว ก็มีอาจารย์เอ อาจารย์เอนี่วัดหยัง วัดโพธิ์ชัยเจริญธรรม เจริญสุข ก็วัดอาจารย์สร้างทอเจริญธรรม อาจารย์ประสงค์ แล้วก็คุณคมบ่นั่น วัดอิหยัง ห้วยไผ่เจริญธรรม เพิ่นก็แม่นลูกหลานคนบ้านกอกนี่เด้เนาะ ยินแม่ออกเว้าอยู่เนาะ วัดเพิ่นงามคือกันตั๊ว ห้วยไผ่เจริญธรรม แล้วก็ไปหั่นก็วัดอาจารย์ทอง วัดอิหยัง มีชื่อแล้วบ่ วัดอาจารย์ทอง ฮะ ภูจันแดง วัดภูจันแดง แล้วก็วัดคุณมงคล วัดป่าหนองคู อาจารย์เผย เผยเด้เนาะ เผยวัดแสงทอง เขาแสงทองเจริญธรรม คุยกันเบิดคืนก็ได้ เพราะว่าสิงห์ทะเลนำกันเด้ สิงห์ทะเลนำกัน ชาวประมง ไอ้หนุ่มตังเกนำกันเด้ แล้วก็อาจารย์หยังก็ สุริยา วัดโพธิ์ไชยเจริญธรรม รถตู้คันงามๆ แม่นเด้เนาะ โพธิ์ไชยเจริญธรรม พอได้พาแม่ออก พาหมู่คณะไปหั่นไปนี่ นั่นก็พาติดตามเบิดเด้เนาะ โอ้ อาจารย์เด่น อาจารย์เด่น แก่งยางเจริญธรรม ยายก็ส่งค่าบำรุงไฟฟ้าให้ทุกเดือน ไลน์เพิ่นเสียหรือเพิ่นปลด จ่มไลน์เสีย หรือลบชื่อเฮาออกจากห้องแชทก็บ่จัก เขาก็เลยบ่ได้ส่งค่าไฟไปให้เดือนผ่านมา ติดต่อบ่ได้ เณรน้อยนี่ก็ของอาจารย์เอเพิ่น เพิ่นมีลูกน้อย แต่สององค์นี่ก็พระติดตาม หนองไผ่ ห้วยไผ่เจริญธรรมเนาะ โพธิ์ไชยเนาะ เพิ่นมีบริวารเด้ทั้งคน กลุ่มสายสาขาของหลวงพ่อบรรจงเนี่ย มันมีความอบอุ่นอยู่อย่างหนึ่ง พระหนุ่มหลาย แล้วก็เวลาเพิ่นมีงานสร้างเสนาสนะ ที่อยู่ที่เซา เพิ่นสิตุ้มไปเฮ็ดซอยกันนั่นนะ ผู้ใดมีฝีมือ มีความถนัดด้านใด เพิ่นก็พากันไปเฮ็ด ศาลาหลังบักใหญ่ได้เป็นหลัง บ่ได้เว้าถึงเรื่องค่าสร้าง เพียงแต่ว่ามีอาหาร น้ำปานะได้ถวายยามเช้ายามบ่าย มันก็เฮ็ดซอยกันได้ นี่คือ วัดหลายๆ วัดบ่มีแบบนั้นนะ แม้แต่สิใส่โยมก็ลำบาก ต้องจ้างเบิดคุอย่าง วัดเฮาไคแน่ก็พอหาแฮงโยมได้อยู่ ในบางส่วนบางอย่างนะ ก็ยังถือว่ายังเฮ็ดให้พระมีความอุ่นใจนั่นนะ คันช่างไฟฟ้าก็ช่างหมาน ความสะอาดของไม้ของตอก เกี่ยวกับนั่นนี่ก็พอดีพอดอน คู่เขยเพิ่นทำงานเข้าขากัน จั่งว่าเอารถไถไปดันทาง เพิ่นก็ คือวานบ่ตั้งใจว่าสิเฮ็ดงานดอก แล้วซ่อมกุฏิแล้วก็เลิกกันซะว่าซั่น แต่พอดีลาวตั้งใจเฮ็ดให้มันแล้วนะ เพิ่นจั่งไปเอารถไถมา จั่งว่าย่างไปบอกเพิ่น ไถดีๆ เด้ อย่าให้มันตกสา ตกสานี่เขาขึ้นหม้อยายเฒ่าเด้ บอกเพิ่น ก็ดีใจ ถ้าหม่องใดใช้โยมได้ เฮามีความคิด วางแผน มีผู้รับรู้ เฮ็ดตามความคิดเฮานะ วัดอาจารย์มงคลนี่หม่องหนึ่ง แม่ออกแม่ตนเพิ่นเฮ็ดบ่หลายหั่น เอาใจใส่กันดีนะ ส่วนใดที่สิเสียเงินซื้อ เขาก็หาเงินเฮ็ดประปามาเฮ็ด นี่ก็เพิ่นก็อยู่ในส่วนของเพิ่น ต้นไม้นี่บ่แม่นว่ามันสิดีแต่ต้นไม้ใหญ่เด้ ต้นไม้แต่ละต้นนี่ มันก็กุ้มเหง้าของมันนั่นล่ะ กุ้มเหง้าของมันได้นั่นน่ะ บ่แม่นว่าต้นไม้ใหญ่จั่งสิสมบูรณ์เด้ทั้งลุ่ม ต้นไม้น้อย เฮาเบิ่ง มันก็คุ้มเหง้ามันนั่นล่ะ คือวัดวาอาราม ครูบาอาจารย์อยู่แต่ละหม่อง เพิ่นก็มีความสุขของเพิ่นในการภาวนา ในการบอกสอนญาติโยม ความสุขการภาวนาเจริญในใจของพระสงฆ์องค์เณรเฮา หนึ่ง ญาติโยมเชื่อถ้อยฟังคำนะ ในส่วนที่มันเป็นศีลเป็นธรรม บอกนะ แนะนำ ชี้แนะ เฮ็ดนำ ปฏิบัติตามนะ สอง มีความคิดพัฒนาวัด มีผู้รองรับนำสิ่งนั้นไปเฮ็ดตามนะ นี่ก็เป็นเสน่ห์ของญาติโยม พระแก่นโลด เฮ็ดแบบนั้นนะ เพิ่นอยู่เพิ่นก็ภาวนา เจริญกุศล เจริญธรรมขึ้นมา มื้อนี้ เพราะว่าเฮาโครงการหนึ่งเดียวใจเป็นทานเฮานี่ ปีนี้เฮาได้กำหนดวันที่ 9 กรกฎาคม ทีมงานผู้บริหารอย่างคุณมงคลจั่งซี้ ข้างพุ้น ทั้งสายสาขาของหลวงพ่อใหญ่ หลวงพ่อบรรจง ก็ให้อาจารย์ประสงค์เพิ่นสอดส่องมองวัดใดที่สมควรจะได้รับไทยธรรม ผ้าป่าสนับสนุนส่งเสริมจิตใจกัน ให้เป็นผู้เลือกเฟ้นมา แล้วแต่เพิ่นน่ะนะ มาบรรจุเข้าแต่ละปีแต่ละปีนะ ปีนี้ทีมคณะบริหาร ก็คุณมงคลเป็นผู้รับหมุนเวียนไป มีอยู่สี่ห้าวัด แต่ว่าบัดนี้มันเส้นทางมันไปทางนั้นแล้ว สิไปลงวัดหลวงพ่อสุภาพ ก็เลยเอาหลวงพ่อสุภาพมารับนำ ปกติเพิ่นสิได้รับปี 70 นั่นนะ ก็เลยคุยกันว่า ปี 70 หลวงพ่อก็บ่ต้องอันนี้รับนะ เพิ่นรับปีนี้ แล้วก็เป็นเจ้าภาพจุดที่สองนั่นนะ รองรับศรัทธาญาติโยมนั่นนะ จุดแรกเฮาสิไปวัดป่าศรีมงคล วัดหลวงพ่อใหญ่ หลวงปู่ศรี ที่เพิ่นมรณภาพจากเฮาไป เพิ่นกำลังสร้างสถูปเจดีย์ เพื่อเก็บอัฐิธาตุของหลวงปู่นะ ญาติโยม เงิน 5 เงิน 10 เฮาหามีโอกาสได้ไปสมทบสร้างซอยเพิ่น ก็ถือว่าได้ไปกราบ ได้ไปร่วมในสิ่งที่เฮาทำ กินข้าวเช้าอยู่หั่น ออกจากหั่นก็สิเข้าศรีสะเกษ ออกทางรอบเมือง เลี้ยวศรีสะเกษไปเส้นกันทรลักษ์ ผ่านหน้าวัดภูคำไป วัดหลวงพ่อสุภาพ แล้วก็ออกจากหั่น วัดหลวงพ่อก็สิออกมาข้ามห้วยตาไม้มา แยกการช่าง เส้นถนน 24 ก็สิแวะเข้าวัดซำตะลมนะ วัดป่าซำตะลม อาจารย์เกษมนะ อาจารย์เกษม แล้วสรรพเสร็จจากอาจารย์เกษมเรียบร้อยแล้ว ก็จั่งสิแยกย้ายกันกลับบ้านใครบ้านเราด้วยความสวัสดิภาพ ด้วยความปลอดภัย โครงการเฮาก็ปีนี้เป็นปีที่ 19 รักษายืนระยะมานานพอสมควรนะ ปีนี้เป็นปีที่ 19 แล้วก็ถือว่าสามจุดที่วางแผนไว้นี่ เส้นทางบ่สลับซับซ้อน โชเฟอร์รถญาติโยมไปมาสะดวก บ่ไกลเกินไป ประเมินระยะเวลาแล้วก็บ่น่าจะเกิน 3-4 โมงแลง สรรพเสร็จเรียบร้อย ได้กลับกัน ก็ อันนี้ก็เลยกำหนดวันที่ 9 มื้อนี้หลังจากฉันแล้ว เพราะว่าเฮามีเหตุ มันได้มาใกล้ หลังจากฉันแล้ว คุยกันเรื่องวัดใดที่คุณอาจารย์ประสงค์เพิ่นเลือกมา ก็สิคุยกันเอารายละเอียด ชื่อวัด ชื่อเจ้าอาวาสเพิ่นลง เพื่อจะเฮ็ดภาพออกมาประชาสัมพันธ์ ชักชวนญาติโยมไปร่วมนำนะ แล้วจากนี้แล้วเพิ่นก็สิพากันเข้าไปประชุมวัดหนองปลาโพงนะ ก็ประมาณ 4 โมงกว่าก็สิได้ออกไปลงทะบงทะเบียนเตรียมตัวเข้าประชุม เที่ยงครึ่งก็พร้อมกันในศาลาวัดหนองปลาโพงประชุม นี่คือความอบอุ่น ความเอาใจใส่ของครูอาจารย์ การประชุมคือการตักเตือนกัน วัดใดที่เผลอเรอ หรือว่าคึกคะนองเฮ็ดผิดเพี้ยนไป ก็สิได้ตักเตือนว่ากล่าวกัน ให้อยู่ในฮีตในคองข้อวัตรปฏิบัติ ครูบาอาจารย์เพิ่นบ่ปล่อยทิ้งไว้นะ แม่นคือกันกับเฮาอยู่ผู้เดียวจั่งซี้ ก็อยู่ในระบบของครูอาจารย์นะ สิไปเฮ็ดตามอำเภอใจ ว่าอันนี้มันแม่น อันนั้นบ่แม่น ถ้าเฮาบ่ฮู้สงสัยไปเฮ็ด มันก็สิผิด ครูบาอาจารย์มันก็สิได้เตือน ได้บอก ได้ตอ ได้ต้องใส่ มันก็เลยเป็นกาลเวลาอันประจวบเหมาะ มื้อนี้ประจวบเหมาะ แค่ฉันข้าวเช้านี้แล้ว ของหนองปลาโพง หลังจากเฮาคุยกันเรียบร้อยแล้ว นี่ละ รายละเอียด แต่ละจุด สามจุดนี่ก็คือ สามวัดสิไปรับอยู่หั่น สามจุดได้มาแล้ว ได้มาแล้วสามวัด สี่วัดกับอาจารย์มงคลนะ ยังอีกอยู่ห้าวัดจั่งซี้นะ ก็สิจัดลงใส่แต่ละจุดละจุดให้เหมาะสม ก็เลยแจ้งข่าวๆ ให้ญาติโยมฟัง แล้วก็เว้าเกริ่นๆ สำหรับเฮาสิคุยกันก็หัวข้อเรื่องนี้ล่ะ ต่อไป ก็ดี ทีมบริหารพระสงฆ์องค์เณรเฮาไปร่วมกัน แต่ก่อนสิลงจัดการงานก็เฮามาประชุมหาข้อ ผู้ใดมีข้อเสนอควรแก้ไข ควรปรับปรุงอันใด ก็นี่กัน ต่อไปผมก็อายุสังขารก็โรยราไปเรื่อย ก็เลยออกเรื่อย ต่อไปก็ฝากไว้อาจารย์มงคล อาจารย์ประสงค์ ซอยกันไป ก็เริ่มฝึกไปเรื่อย อาจารย์ประสงค์ก็เริ่มไปถึงก่อน ได้เว้าไมค์ จัดเตรียมแม่ออกเข้า รักษาความเป็นระเบียบเรียบร้อย ความพร้อม ก่อนที่ทำศาสนพิธีถวายไทยธรรมไทยทานแต่ละจุด ถ้าหมู่เป็นได้ไปได้ ผมก็วางมือลงมา มีผู้รับไม้ต่อไป เพราะว่าโครงการนี้ ผมว่ามันมีส่วนเสียน้อยกว่าส่วนได้นะ ส่วนได้คือสภาพจิตใจของญาติโยม เจ้าของวัดที่เฮาไปลง มีความภูมิใจ พระสงฆ์องค์เจ้าไปร่วมหลายรูป ญาติโยมญาติธรรมไปร่วมหลายร้อยคนจั่งซี้ มันก็สำบายอกสำบายใจ ถึงมันบ่เป็นมูลค่าทรัพย์สินเงินทองมากมาย แต่ว่ามูลค่าทางด้านจิตใจมันเปรียบเป็นทรัพย์สินบ่ได้นะ ซอยกัน เฮาพยายามเจาะลงไป เป็นหยังวัดใหญ่ๆ คือไปลง คนมันหลายบาด ถ้าสิลงวัดน้อย การต้อนรับมันก็สิบ่ทั่วถึง ที่อาศัยไปลงวัดใหญ่ๆ ก็สถานที่เพิ่นพร้อม คนเป็นพันเนาะ จั่งใด เฮาก็เอาวัดที่เฮาเลือกเฟ้นที่วัดขาดๆ เขินๆ พอได้ไปรับอยู่หั่นนะ จุดสามจุดต้องเลือกวัดที่เพิ่นมีสถานที่รองรับกำลังญาติโยม กำลังพระสงฆ์องค์เจ้าเฮา นี่แหละก็เลยเว้าสู่ญาติโยมฟัง แล้วก็นิมนต์หมู่คณะเด้อ วันที่ 5 ที่ 4 ที่ 5 กรกฎาคม ไปทอดผ้าป่า ร่วมทอดผ้าป่าญาติโยมคือกัน วัดภูทมิฬ อำเภอชานุมาน จังหวัดอำนาจเจริญนะ เพิ่นเฮ็ดหลังคามุงฟ้าไว้หั่น ก็เลยมองเห็นความสำคัญ ซอยเห็นเจ้าของทุกข์ยาก ก็ทุกข์ยากมาซอทุกมื้อนี่ล่ะ แต่ว่าจิตใจมันประเมินอาณาเขตบ่ได้ เห็นหมู่เฮ็ด ก็อาศัยเงินในถงญาติถงโยมนั่นล่ะ บอกข่าวกันไป ผู้ 5 บาท 10 บาท ไปร่วมมุงศาลาซอยกันนั่นนะ คนไปหลาย เงินมันก็ไปนำคนนั่นล่ะนะ ซอยกันนะ ตัวนี้ก็เลยบอกสู่โยมฟัง แล้วก็นิมนต์พระครับ เดี๋ยวก็สิมีความสงสัยในใจ เอา อาจารย์ไพคือนิมนต์เอง เพิ่นเจ้าภาพมาจั่งใด เจ้าภาพเพิ่นมอบให้ผมกับพระครูณรงค์ เพราะว่าผ้าป่าครั้งนี้มันเกิดขึ้น ผมกับพระครูณรงค์ไปกำหนดวางแผนที่เอาผ้าป่าไปเฮ็ดซอยเพิ่นนั่นนะ เพิ่นก็เลยว่าเรื่องมนต์ครูบาอาจารย์ มนต์พระเจ้าพระสงฆ์ก็มอบให้ครูบาอาจารย์มนต์โลด ผมสิถ่ารับอย่างเดียว อยู่นี่ส่วนมากก็คุ้นเคยกันกับภูทมิฬ อาจารย์หมันเนาะ คุณเผยเพิ่นก็ยังเคยไปซอยอยู่ เพิ่นว่าพาโยมไปซอย เช่นนั้นก็มุงอีหยังนอ เพิ่นว่าเป็นเงินหมื่นคือกันนั่นแหละนะ น้ำจิตน้ำใจ หลังจากนั้นมาก็ยังสิคอยมามอง อันวัดเขาแสงทองเจริญธรรม ตั้งศาลาไว้หั่น กว้าง 16 เมตร ยาว 35 เมตร ถ้าเว้าเรื่องแสงทองเจริญธรรม ผู้ใดก็สิฮู้อยู่ดอก เพิ่นโด่งดัง เป็นข่าวเกรียวกราวจักหน่อย ช่วงนั้นออกสื่อโทรทัศน์ทุกช่องทุกสื่อ นี่แหละ นี่แหละองค์เพิ่น แต่ว่าเพิ่นก็บ่แม่นยากเลย คนมันอยู่นำวาสนา บทสิดังบ่ยาก มีคนหาโลดนะ วัดป่าเขาแสงทอง อยู่ในโทรศัพท์ อยู่ในทีวี อ้าว คุณเผยบ่ธรรมดาตั๊วนี่วะ นั่นน่ะ การภาวนามันส่งเสริมจั่งซั้นแหละ เอา ต่อไปสิว่าจั่งซั้นเด้อ วันเด้อ ค่ะ